再來看，這法國竟然傳出苦毒囡仔的事件。這是一個43歲的老爸，伊是涉嫌對2024年11月開始呢，甲伊9歲後生關入去箱仔車內。警方找到這個囡仔的時，伊是無穿衫，而且人已經袂行，也閣有身軀邊呢，攏是伊的排泄物，也閣糞掃。目前這老爸已經互人甲抓起來，因為老爸的女伴也互司法甲監管。法國瓦近德國邊界的郊區哈金巴克傳出一件離譜的虐待兒童事件。畫面上，這棟樓厝的主人涉嫌為2014年11月開始，將家己的後生關在門埕的廂型車內底。警方接到厝邊報案，表示車內傳出囡仔的聲。警方破門發現伊躺八體囂佇遐，四周圍攏是尿屎甲糞掃。囡仔一看到營養不良，嘛因為長期坐佇車內，無法度行路。Pour comprendre comment effectivement personne n'a pu dénoncer ce type de fait, comment l'enfant a pu disparaître ainsi des écrans radars, c'est tout le travail maintenant du magistrat instructeur. 警方調查發現，43歲的老爸辯解講是因為叛逆，想要將後生送去精神病院，伊為着保護囡仔，才會用這招。伊嘛辯講後生已經有咧看醫生，閣甲學校辦轉學。檢方進一步調查發現，伊根本無就醫記錄，失蹤前佇學校的表現嘛正正常。查甫囡仔閣有一個親生阿姊，閣有老爸甲叛逆生的查某囝，厝邊對這個事件攏感覺真意外。Non, ils avaient deux gamines. Bon, le fameux gamin, j'ai jamais vu moi. Voilà, le gars il partait au boulot le matin, il rentrait le soir. C'est tout, bonjour, au revoir. 囡仔老爸判你講伊完全唔知影，目前檢方用義務綁架等多項罪名逮捕老爸。判你是因為無盡到救助義務，愛護司法監管，並等待調查。公視新聞張淑芬編譯。